మాడికాయ. హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ మై ఛానల్ జేకేఎస్ ఎంటర్టైన్మెంట్స్. ఈరోజు మనం ఆటోకి లివర్లు లేకపోయినా గడ్డపారతో పంచర్ అయితే వేద్దాం. ఈ వీడియో బాగా కామెడీగా ఉంటుంది ఫ్రెండ్స్, ఎవరు మిస్ అవ్వద్దు. వీడియో స్కిప్ చేయకుండా పూర్తిగా చూడండి. చూడండి ఫ్రెండ్స్, మా అజయ్ వచ్చేసరికి ఏదో ఒకటి కొత్త ప్రయోగాలు చేస్తుంటాడు. ఈ లివర్లో ఏడో పోయినాయి అంట ఆటోలో, మరియు ఎక్కడో పోయింటే ఇక్కడ గడ్డపారతో పంచర్ అయితే వేస్తున్నాం. ఒక శానంతో ఇన్ని ప్రయోగం చేసాం అనమాట. ఒక ఆటో వచ్చేసరికి మినీ ఆటో పంచర్ వేసే విధానం, ఆటో టైరు నేడే చూడండి. ఇంట్లో ఏం చేస్తున్నారు, బస్సు ఉన్నదని కాకొడుతున్నారా? అది ఒక చూసి ఒకరు నేర్చుకుంటారు గడ్డపారతో పంచరేట్. చూడండి ఫ్రెండ్స్, ఇక్కడ లివర్ల బదులైతే ఏదో రాడ్ ఒకటి, శానం ఒకటి, గడ్డపార ఒకటి పెట్టి దీన్ని ఓడ తీశాడు. ఇంకేం చేస్తాం, ఏమి దోసగా ఎట్లొకటి చేసే వాడికి కొడుకు 100 రూపాయలు ఇచ్చే బదులు ఈ స్టెప్కి ట్రాన్స్ఫర్ ఉంటుంది. టాప్లో పోతే ఈ గ్యాప్ ఉంది, ఆ గ్యాప్లోకి వచ్చింది. ఏదో కామెడీ వీడియో ఒకటి చేశారట్టుందిగా. ఇక్కడ నా రోడ్లో పంచర్ పడిపోతే వేసుకోవచ్చు, గడ్డపారతో వేసుకోవచ్చు. వచ్చాడు అన్నయ్య వచ్చాడు. అలా తీస్తే రాదనమాట. ఇప్పుడు మళ్ళీ మనం ఇంకోటి పెట్టాలి, దానికి ఇంకో మొగుడు పెట్టాలి. ఇగో ఇంకో మొగుడు ఉన్నాడు, దానికి అది పెట్టాలన్నమాట. చిన్నగా పెడది. గడ్డపారతో పంచర్. సరిపోద్దా? ఇంకెక్కడి నుంచి ఏం చేయాలంటే, ఇంకా ట్యూబ్ బయట తీసి పంచర్లు ఉన్న చోట అయితే మామూలుగా ఇంకా పేపర్ పట్టేసిన తర్వాత సొల్యూషన్ వేసి ఇంక దాన్ని అతికించాలి ఫ్రెండ్స్. ఇంకా ఒక 4-5 పంచర్లు అయితే పడినాయి అనమాట ఈ యొక్క ట్యూబ్కి. చాలా ఓపిక్గా వేసాడనమాట మా ఫ్రెండ్ వచ్చేసరికి. ఇక్కడ చిన్న మేమైతే ఒక గడ్డపారతో తీసి ఉన్న రాడ్లతో శానాలతో అయితే టైర్ రోడ్ తీసి పంచర్ వేసాం అనమాట. ఎట్లాంటి షాపుల్లో కూడా పంచర్ షాప్ వాళ్ళు ఈ విధంగా వేయలేరు. మేమైతే నీట్గా పేపర్ వేసుకుని అదేవిధంగా సొల్యూషన్ పూసుకొని బాగా అంటించుకున్నాం. టెక్నికల్గా చేసాం అనమాట. ఈ లాస్ట్లో వచ్చేసరికి కొంతమంది పంచర్ షాప్ వాళ్ళు వచ్చేసరికి నెలల్లో పెట్టి చెక్ చేయట్లేదు, ఆందోళన వేసేస్తున్నారు. మేమైతే పర్ఫెక్ట్గా నీట్గా నెలల్లో ముంచి మరీ ట్యూబ్ గాలి కొట్టి ఇంకేమైనా పంచర్లు నేను చూసి లాస్ట్ అండ్ ఫైనల్లో వచ్చేసరికి ఇంకా ట్యూబ్ నెలల్లో పెట్టి చెక్ చేసి టైర్కి ఇంకా ఫిట్ చేసాం అనమాట.
మా అజయ్ అయితే బాగా కష్టపడుతున్నాడు, పంపు కూడా బాధి పారేస్తున్నాడు అనమాట, అసలు మామూలుగా లేదు. తర్వాత ఇంకెక్కడైనా పంచర్లు ఉంటే చూసి అక్కడే ఇలాగా పేపర్ బట్టి సొల్యూషన్ వేసేసి ఇంకా స్టిక్కర్లు అంటే ఇటు అనమాట. ఒక 4-5 పంచర్లు అయితే పడినాయి అనమాట ఈ యొక్క టీప్కి, మినీ ఆటోకి. చూడండి ఎంత ఫాస్ట్గా కొడుతున్నాడు అబ్బు, అసలు మామూలుగా లేదు. ఇంకా ఫైనల్ వచ్చేసరికి ఆ ట్యూబ్కి ఫుల్గా గాలి కొట్టి వాటర్లో పెట్టి చెక్ చేస్తున్నాను అనమాట. ముందు వచ్చేసరికి వాల్ పిన్ చెక్ చేసుకోవాలి నీళ్ళలో పెట్టుకున్న తర్వాత. ఇంకా అదేవిధంగా రౌండ్గా తిప్పి ఇంకా కంటికి కనపడిన చిన్న చిన్న హోల్స్ కూడా ఉంటాయి కాబట్టి నీళ్ళలో పెట్టి చెక్ చేయడం అనేది చాలా అద్భుతం అనమాట. వాటర్లో పెట్టి చెక్ చేయడం, చిన్న హోల్ ఉన్నా కూడా మనకైతే బబుల్స్ వస్తాయి కాబట్టి ఈ యొక్క లాస్ట్ అండ్ ఫైనల్లో ఈ యొక్క పని ఖచ్చితంగా చేయాలన్నమాట. ఏ పంచర్ షాపు ఏ పంచర్ మనం వేసుకున్నా కూడా ఇప్పుడైనా కానీ మేమైతే చాలా అద్భుతంగా నీట్ అండ్ పర్ఫెక్ట్గా గడ్డపారతో శానాలతో అయితే తీసి మేము పంచర్లు అయితే వేసాం అనమాట చిన్న మినీ ఆటోకి అయితే. చూడండి మా ఫ్రెండ్ అయితే చాలా నీట్గా వాటిని బబుల్స్ చాలా వెతికి ఎక్కడ ఉన్నాయో లేదా అని చెక్ చేసి ఇంకా మేము ఫైనల్గా వచ్చేసరికి ఇంకా ఫిట్ చేస్తాం అనమాట టైర్కి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్, సబ్స్క్రైబ్ మై ఛానల్. ఇంకా మ్యూజిక్ ప్లే చేస్తాను, మీరు ఇంట్రెస్ట్ ఉంటే ఇంకా చూడండి ఫ్రెండ్స్ వీడియో చివరి వరకు. థ్యాంక్ యూ ఫ్రెండ్స్, జేకేఎస్ ఎంటర్టైన్మెంట్స్.